안녕하십니까, 시대성사입니다. 오늘은 장안의 화재 거꾸로 난로 청소 방법을 알려드리도록 하겠습니다. 일반적으로 제가 떨어지지 않는 구조라 이렇게 뚜껑을 열고 재바지를 이렇게 꺼낸 상태에서 저희가 서비스로 드리는 이 꼬챙이가 있습니다. 꼬챙이는 여기가 동그랗다 보니까 이 둥글스름하게 되어 있는 부분을 이렇게 긁어내는 방식입니다. 근데 많은 분들이 이 연통 나가는 쪽에서 막히면 어떻게 청소해야 되냐, 이 지금 평판화된 부위 보이시죠? 이거를 이쪽을 청소를 하는 건데, 이쪽을 청소하는 방법을 알려드릴게요. 자, 이 볼트에 다 풉니다. 제 사전에 풀어놔가지고 이렇게 하면 이 뚜껑이 열립니다. 자, 보이시죠? 그러면 여기가 지금 벼 있죠? 이 안쪽을 보시면 지금 여기 평판화된 부분 보이시죠? 지금 여기 사각 보이시죠? 이 판때기 이쪽에 보시면 이 평판한 부분으로 여기를 이렇게 끌어 당기거나 밀어가지고 쟤를 청소해 주시면 됩니다. 보편적으로 일자로 올리신 분 청소를 할 때 이쪽이 목책이 많이 낄 수도 있기 때문에 청소를 해주시면 좋습니다. 청소 방법 두 가지 방법, 하단과 상단 부분에 청소할 수가 있습니다. 이 저희가 주는 꼬챙이로 청소를 할 수 있습니다. 청소 영상 끝. 안녕하세요. 시대난로입니다. 네이버에서 시대모를 검색하시면 다양한 종류의 난로를 보실 수 있습니다. 더 많은 종류의 난로는 시대 전시장에서 만나요.